సాహిత్యంతో పాటకు ప్రాణం పోసి తెలుగు సినిమా ఖ్యాతిని ప్రపంచ దేశాలు కీర్తించేలా చేసిన సిరివెన్నెల సీతారామ శాస్త్రి కలం ఆగిపోయింది. న్యూమోనియాతో బాధపడుతున్న సిరివెన్నెల కన్నుమూశారు. నవంబర్ 24 నుంచి హైదరాబాద్లోని కిమ్స్ ఆసుపత్రిలో చికిత్స పొందుతున్న సిరివెన్నెల ఆరోగ్యం గత 2 రోజులుగా ఆందోళనకరంగానే ఉంది. ఆయన ఆరోగ్య పరిస్థితి విషమించడంతో మంగళవారం సాయంత్రం 4:07 తుదిశ్వాస విడిచారు సిరివెన్నెల. 1955 సంవత్సరం మే 20 విశాఖపట్నం జిల్లా అనకాపల్లిలో జన్మించిన సిరివెన్నెల బాలకృష్ణ హీరోగా కళా తపస్వి కె విశ్వనాథ్ దర్శకత్వంలో తెరకెక్కిన జననీ జన్మభూమి సినిమాతో గేయ రచయితగా తెలుగు చిత్ర పరిశ్రమకు పరిచయం అయ్యారు. ఆయన అసలు పేరు చెంబోలు సీతారామ శాస్త్రి. అయితే 1986లో కె విశ్వనాథ్ తెరకెక్కించిన సిరివెన్నెల సినిమాకు అన్ని పాటలు రాసి ఈ సినిమాతో చెంబోలు సీతారామ శాస్త్రి కాస్త సిరివెన్నెల సీతారామ శాస్త్రిగా పేరు తెచ్చుకున్నారు. సిరివెన్నెల సినిమాతో అవార్డులు సొంతం చేసుకున్న సీతారామ శాస్త్రి దర్శకుడు కె విశ్వనాథ్తో కలిసి అన్ని సినిమాలకు పనిచేశారు. కె విశ్వనాథ్ ఆయనను ప్రేమగా సీతారాముడు అని పిలుస్తుంటారు. దర్శకుడు త్రివిక్రమ్ శ్రీనివాస్ ఆయనకు బంధువు. రామ్ గోపాల్ వర్మ, కృష్ణవంశీ, కె విశ్వనాథ్, త్రివిక్రమ్ శ్రీనివాస్ ఇలాంటి దర్శకులందరూ సిరివెన్నెల పాట లేకపోతే సినిమా చేయరు.